బయటపడిన మరో భయంకరమైన నిజం. కరోనా సోకితే రుచి, వాసన తెలియదు. వాసన, రుచి చూసే సామర్థ్యం తగ్గిపోవడమే కరోనా వైరస్ ఇన్ఫెక్షన్ కు మొదటి సూచిక అని వైద్య నిపుణులు పేర్కొన్నారు. వివిధ దేశాల్లోని అధ్యయనాల ఆధారంగా వారు ఈ నిర్ధారణకు వచ్చారు. ఇది స్క్రీనింగ్ సాధనంగా ఉపయోగపడుతుందని చెప్పారు. శ్వాస సంబంధమైన వైరస్ ఇన్ఫెక్షన్ వల్ల సాధారణంగా వాసన చూసే శక్తి తగ్గిపోతుంది. ఎందుకంటే ఇన్ఫెక్షన్ తో కలిగే వాపు ప్రక్రియ వల్ల ముక్కుల్లో గాలి ప్రవాహ తీరుతెన్నులకు అవరోధాలు ఏర్పడతాయి. దీని వల్ల వాసన చూసే సామర్థ్యం తగ్గిపోతుంది. దక్షిణ కొరియా, చైనా, ఇటలీలో గట్టి ఆధారాలు లభించాయి. వైరస్ సోకిన వారిలో వాసన చూసే శక్తి తగ్గిపోతుంది. దక్షిణ కొరియాలో 30% కేసుల్లో ఇదే ప్రధాన సమస్యగా ఉంది. ఇది మినహా వారిలో ఇన్ఫెక్షన్ లక్షణాలు చాలా స్వల్పంగా ఉన్నాయి. అందువల్ల కరోనా వైరస్ రోగుల్లో కనిపించే జ్వరం, దగ్గు, శ్వాస తీసుకోవడంలో ఇబ్బంది వంటి లక్షణాలు లేకున్నప్పటికీ అనుమానిత కేసులను ప్రాథమికంగా గుర్తించడానికి ఈ వాసన పరీక్ష వీలు కల్పిస్తుంది అని బ్రిటిష్ రైనోలాజికల్ సొసైటీ పేర్కొంది. రుచి విషయంలోనూ ఇదే పరిస్థితి ఉంటుందని వివరించింది. అమెరికా నిపుణులు కూడా ఈ అంశాన్ని ధృవీకరించారు. మనిషి శరీరంలో రక్తం అనేది ఒక వాహనంలా పనిచేస్తుంది. గాలి, నీరు, ఆహారాన్ని మనం శరీరంలో ప్రతి చోటుకు తీసుకెళ్లేది రక్తమే. అందుకే బ్లడ్ ఈజ్ వెహికల్ అంటారు. మన శరీరంలో రక్తం అతి ముఖ్యమైన పాత్ర పోషిస్తుంది. రక్తం మనిషి శరీరంలో ఎంత ఉంటుందనే విషయానికి వస్తే స్త్రీలలో 4.5 లీటరు, పురుషుల్లో 5 లీటర్ల రక్తం ఉంటుంది. గ్రూప్ ఏ రక్తం ఎవరికైతే ఉంటుందో వారికి కరోనా సోకే ప్రమాదం ఎక్కువగా ఉంటుందని చైనా శాస్త్రవేత్తలు గుర్తించారు. కరోనా వైరస్ కు కేంద్రమైన వుహాన్ లో ఈ అధ్యయనం సాగింది. గ్రూప్ ఏ రక్తం ఉన్నవారు కరోనా వైరస్ తో చనిపోయే ప్రమాదం కూడా ఎక్కువగా ఉంటుందని తెలుసుకున్నారు. గ్రూప్ ఓ రక్తం ఉన్నవారు 25% వరకే మరణించే ప్రమాదం ఉంటుందని పరిశోధనలో వెల్లడైంది. వుహాన్ లోని జనాభాలో 32% మంది టైప్ ఓ రక్తం ఉన్నవారే. రక్తం టైప్ ని బట్టి వైరస్ సోకడంలో ఎందుకు తేడా ఉంటుందో పరిశోధకులు చెప్పలేకపోతున్నారు.